นะครับ พี่น้องเด้อ นี่ เบิ่งนี่ หลังจากเฮ็ดออกขาแล้ว นี่ออกบริ นี่แหละครับ พี่น้องเด้อ นี่ผ่าซาก เฮ็ดผ่าซากแล้วนี่ ผ่าซาก ผ่าซากกั้น ผ่าซากกั้น เฮ็ดจังซี่ล่ะ ผ่าซากกั้น นี่แหละครับ โซเลกันอยู่ ทดสอบผ้าก้างผ้าม่านเฮานี่ เฮ็ดราว เฮ็ดราว นี่แหละครับ เฮ็ดราว เฮ็ดราว ขาแบบนั้นล่ะครับ นี่เอาเหล็กไปซื้อมาแล้วก็ ผ้าก็ซื้อมาเพื่อบ้านของเฮาเด้อ ลูกหลานที่นี่ บ้านของเรา โซเลกัน กรรมการนำโดย ผอ. แม่ครูวัน ผอ.พงเทพ แม่ครูวัน กลางวิชัย แล้วก็พ่อใหญ่แดง พ่อใหญ่สำราญ พ่อใหญ่หงวน พ่อใหญ่สาย นี่แหละครับ นี่แหละครับ นี่ล่ะ เตรียมเฮ็ด เฮ็ดเลยนี่ครับ เฮ็ดอันลักษณะเฮ็ดขาต่างๆ งานของเฮา บ้านของเฮานี่ล่ะ อันนี้ที่นี่บ้านดอนขนุนเด้อ ตำบลด่านสีสุข อำเภอโพธิ์ตาก จังหวัดหนองคาย พี่น้อง เพื่อบ้านของเฮาเด้อ ลูกหลาน อยู่ไสก็แล้วแต่ ถ้าเห็นคลิปนี้แล้วก็อย่าลืม บ้านของเฮา เพื่อบ้านของเรา อันนี้เงินกองกลางหมู่บ้าน เงินจากพี่จากน้องคนละบาท 2 บาท คนละ 100 200 นั่นแหละ มาซอยกัน ที่ตอนตั้งแต่พุ้นล่ะครับ ตั้งแต่ว่าเริ่มแห่กันเฮ็ดงานเมรุเผาศพพุ้นล่ะ ตอนนี้กำลังเฮ็ดกันอยู่ ขมักเขม้นเด้อ นี่แหละ บ้านของเราเด้อ นี่แหละ กรรมการชุดใหม่ กรรมการผู้ทรงคุณวุฒิ ผู้ทรงคุณวุฒิได้รับแต่งตั้งเมื่อปีกายนี่แหละครับ ช่วงต้นๆ ปลายๆ ปีนั่นแหละครับ แต่งตั้งคณะกรรมการชุดใหม่ก็พากันขมักเขม้นเฮ็ดเพื่อบ้านของเฮาเด้อ ลูกหลาน เพื่อบ้านของเฮาและเพื่อลูกเพื่อหลาน คันอยู่ใกล้อยู่ไกลอยู่ไสก็แล้วแต่ อยู่ต่างอำเภอต่างจังหวัดต่างประเทศ คันเห็นคลิปนี้แล้วก็อย่าลืม คนละเล็กคนละน้อยซอยกันพัฒนาบ้านของเฮา มันยังขาดอีกหลายอย่างอยู่ดอก คันต้องการจะซอยบ้านของเฮาก็เชิญเด้อ ตามกำลังแรงกายเฮานั่นแหละครับ กำลังเป็นรูปเป็นร่างนี่ผ้าม่านเนาะแม่ครูเนาะ กำลังเป็นรูปเป็นร่างนี่แหละ หลังจากออกแล้วก็ ออกแล้วก็ ถ้าเราใส่สองผืนมันก็จะ ครับ ย่นกว่านี้อยู่ อ๋อ อันนี้เราเอามาผืนเดียว อันนี้ทำเผื่อเนาะแม่ครูเนาะ เผื่อบ้านหลังสูงบ้านหลังต่ำ ยืดได้ ยืดได้เนาะ ยืดได้ หดได้ ยืดได้ หดได้เด้อ อันนี้นี่ละเป็นสมบัติของบ้านเฮาเด้อ บ่ต้องได้ไปยืม บ่ต้องไปกู้ไผ บ่ต้องไปยืมบ้านเพิ่น บ่ต้อง อันบ้านของเฮามีเบิดทุกอย่างนั่นล่ะ บ่ว่าเตาแก๊ส บ่ว่าถ้วยบ่วงส้วมชาม บ่ว่าเครื่องใช้เครื่องสอย เป็นเขียง เป็นกะละมัง เป็นอันนั้นน่ะ ถ้วยเป็นชาม มีเบิดเด้อ เป็นในบ้านของเฮา ยืมบ้านของเฮานี่ ถ้าเป็นการเป็นงาน งานอีหยังก็แล้วแต่ งานมงคลสมรส งานแต่ง งานมงคลต่างๆ บ้านของเฮานั่นแหละ ถือว่ายืมกันได้ ยืมบ้านของเฮาได้ จะมีกรรมการดูแลกำกับอยู่